off le thu soi pu pc van nal ru atang he na tangin kan ngai tha ana ti chuan chu mi so ha chuan sai e lal mon sang ate lal lom zuali te an lo mani ti kha o pu pc van nal ru atai lo so mang um normalle zbm lungrual pui du takte yezavain venia hia du sangat chibai kabu cheuni evenia in pel kabuin garin chibai sen don silova venia hia na malte ya han chibai cheu kachap he mai in mel mo do ma abi takin zo nu mun sang sa cha rong kalte ai zo la ma cha rong kalte le kan dia chu ami zo nu te a cho yom tu ga thoi tu unit lam group lam pang te blog lam tang te in mel dum takan mo vai long thu kan hil che wa in voi ni a hian mindu saktu ai zo lam chang in motor som chuang te me mai min choi over on kal te no ma an ma ni sum le pai se in tha le jung tam tak se in voi ni a hian helai mun kan zo nu mi tle kan kam pe ki ko fi min an man puya an chuwa lom thu kan sei bok ani voi ni a hian mithar duam tak tak mai kan nei zela alom he mai garva sa thole ni khan siata nguna mithar jali le pangalai kan lom lu to ni hoy ni kan lom lu tur jing a hian phil dang lam deu pakhat oma chu chu mong kon village council member pathum anteli chung ke ba ka chuan hoini a hian mithar anwain jali le pakwa telu mai awin kan sia chung chu kan tel dalowa heng te kan mithar nei dan te chuni sing chi pa som thum le paruk kan ya thung vela thum ru ba ka nga ni na thien ta panga chuan tha raja som thum panga mol pui ni tu ne chu a ja som nga panga rul lama som ni mong ko la congress gc pathum le member dang vote voter som pasari an ni ka ti kha tu kin lama ba ko nga chung ko sari ka ne la member si ji pe na nu ji lu ta hoi ne ya kan tel lo he he ni chung ke tel lo chuan voter zali le pakwa voinia hian kalpung tharani pui sarkar hejangrama hian din ngei the turata na hoisen taka na tho kor ha ve tura run pete ironi pete voinia hian lom takin kalom lute ole jibai bu na mang ha chuk du to to mai nga kalom lom thu ha sei do na sei tur ka ngai ma bangin kan sei seng lawa chung sing a chot sei lo thei lo thil pa kha to ni vai ne yan helai mun ma vai ni a duan taka kan kho sak thei na san hi chuan thar run te wa ni political party thi la he lai mun te kan khia thei chi na pan ala ni ngai lo in vai ni a kan ruai ei tur min bua sai sai tu te hi chuan thar ami te vek an ni bokani jet pm member kan sia lu lo vek in wen en patu na min tho sakani alo om dang dai le mai ole vai ni a hian hey hun kan mang nei deu to a thu tam tak sei tak sei ka tum lo wa apa khat na chuan tui kum bia la jet pm tang ko la eng he ti hi ka sai du ni
ZPM สานิสอมปัสสิโอกาสิสอมปะดินนี่ยาสานิสอมปริยตากันินขังมาละตาชวนโจรังพุมาเสียพ่อกันละโหลวันนี้กันเบียร์ตุยกุมเบียร์ละไงพ่อ ZPM ยูนิตอะไรดิ้งละวันนี้วันนี้อาชวนยูนิตสมทุ่มเลยปะกวนเลยโจนูยูนิตสมนิจวังทลายยูนิตเอ็งมาจัดกันหนึ่งพวกอะจุดยังพุ่งคอมเลยกันคอมชวนตุยกุมเบียร์ละเฮียน ZPM ตานน่ะนั่นสักกี่นาทีเมกันนี่วันนี้อาจารย์กันดินบุญฮีกองเรศูนาวเลเมเลฟูนาวเตดินบุญนี้เซกันนกคุปังจุดจุดจะเปลี่ยนดินบุญนี่จุดบางส่วนที่คุณเบียร์อาจารย์จะเปลี่ยนตั้งก่อนเองเหตุฮีอะไรเรื่องอ่ะวันนี้พอมีเหตุจารก็คงใช้ตัวเทียนเกย์อเมริกันดีเทียนตีเทกันในโลกนี้ZPM สุรการน่าเหตุตัวเต็มพูดตะกะเราการข้อมินวันนี้ให้ที่ชาติกุ้งข้อมที่มินเสียมันนี่อารมณ์ต่างเส้นนี่อินกันตุ้มเล็กกันเบสเซียไม่อินทัน Election Commission of India ละพวงตาอามันรู้จูวันนี้เฮียนก็สวยดูจูมิจงรังพุมาZPM 10 he ahun ma in khangtur kumdanga ma kan khangtur hi kalom hua dana kan du thua sam tok to ni kan bia chu ang po kan in pei thok khat do le mai November ni sari avot kan thau do na tuna yang phur takin กันเบียร์ชูว่าจะพีเอ็มคุยตูเต้นอันหมวกอันนอกเลยนั่นหมวกเมกันนี่ชูฟังชวนอินคันมาตูดพ่อฮีเกนี่ปาร์ตี้การชวนอันหลงผมเหนอินไว้เนี่ยยันจุดที่ยังชวนบอกร่วงนี่มาเซปาร์ตี้ดังกันนู่นน้าวเอ็มเนี่ยเพื่อคองเรสเต้นมินไปดันเอ็นินอารมณ์มันเราจางโปมันนี่การสวยเราปุยปุยแต่สวยอะมินปัวการตีเราแต่ตีอะมินปูชีนะรำลีจีฮันนี่มาเสกกันที่เทียมตัวนี่เอ็งจงจงฮีเกี่ยปาร์ตี้เราปังเบอร์ทั้งดวงสีมินเบนันนี่อะเฮกี้ยังก็มินเบนี่ปุยอีจามเลยบังอูน้องฟังเพียงครั้งตัวจีบไปอันบุกตุ่มดาที่อันดังเหล่มาอ่ะมันนี่ล่ะก็ MNF ruling party vice president ประกาศชวนจำพายะชวนท่านมีปุ๋ยแต่ดินจุงจ้างอ่ะดูมเราเจ็ดถั่วจากชั่วกันนี่ชวนท่านมีปุ๋ยแต่จุลากาเราเนี่ยจอมกายระวังเฮียนี่ก็ชวนนี่เฮ้ยชวนฉันฮีปุ่นเลดูมาเตะขินตุ่มนั่นละมันเนี่ยปุ่นเลดูมาฮีมิลาก้าเราเนี่ยชวนตุ่มนั่นละมาชวนทารมีปุ่ยเตะอาการไก่ตีนะปุ่นลาก้าเราอาชวนนี่วันนี้เฮียนกันรีรู้อันนั้นเหรออินทันมาเงียะเฮ้ยทูใส่ตู้MNF Vice President เฮียนส่วนท่านมีปุ่ยแน่นะไงดามาดีแล้ววันนี้จวน ZPM ตุยกุมเบียร์ฮีกันที่นั่นริมเลี้ยงไงดามดีตุรีกันพูดปกติ ZPM มินไปนักตัวนักตุ่มล้วนนั่นละมาส่วนท่านมีปุ่ยเตะอาการไก่ที่กันล้มแล้ววันนี้วันนี้เฮียนจาวรำมีปุ่นมาเฮตักินกัลพุงทาร์มีปุ่ยสรการอันคิลเมกันนี่วันนี้เฮียนตุยกุมเบียร์เฮียนจาวรำมีปุ่ยเลยตุยกุมเบียร์มีปุ่ยแค่ไหนนะ
กันฟุ้งทารมีผู้สรการกันประตูไรกันวอดบ้างกันไปนอนไว้เนี่ยเฮียนกันฟุ้งลีสรการกุมสมทุ่มเล็บปริยัติชุ่มกันชนต่อจุดยังน้อยอาจวนกันระมัดระวังกันระมัดระวังกันชุ่มกวนไอ้พ่อกันดำกิมเหล่านี้จุดยังข้าแข่งตัวจวนกันฟุ้งทารมีผู้สรการกันดำนัดตัวกันน้ำหิมนัดตัวกันรับดินชัวตัวเฮด้วยกลุ่มเบียร์เจ็ดพีเอ็มมีปุ๋ยที่ยันกันวัวชั่วง่ายโดนตีหิวิญญาณควงดูนี่โอ้ยตัวเป็นราชวงศ์เจ็ดพีเอ็มด่านบุยและตารันกันวัวที่ตุ่มภาษาอีสิงห์นั่นบรัวและกันด่ากันในป่วยโมเอ็มเอ็มวิญญาณสุ่ยเตลก็ดูนี่จู่จู่รำรู้เรน่าปัจยันรำตุนดินอันนี้กันรำรู้เรน่าเฮียนปัจยันรำตุนดินอันนี้ส่วนจีโรจวนนั่งเล่นเกม politics เทย์โต้กันส่วนเฮียนอมเสียนเลยโดนดูจู่วางจวนเซ็ตพีเอ็มจวนเฮียพี่อ่ะกันรำเล่นน้ำดำตูรินปัจจัยกันดับไปหมดเลยรำรู้เรื่องนั้นยันปัจจัยไอ้รอลดูที่กันเสียกันรำรู้เรื่องนั้นยันปัจจัยกันรอลที่ชินโลวางินวันนี้อาจารย์กันทำเมลมาเรียนเพื่อจะคอร์รัปชันนั่นนี่ตากันรำคอร์รัปชันอินซูใครทุกตัวตัววางินนั่งเล็กจะลายตีหิสมบัติด้วยตั้มตะกลวงระล่ะจู่จู่เวียกันตัวละกันน้ำมินรอยลำปังอพันเมกันนี่คอร์รัปชันดูงั้มเลยสุรการกันพูดได้ตัวตัวเกณฑ์เจ็ดพีเอ็มกันนี่เด็ดชวนเวียกันสอยวอร์เบิร์จูเอเมเนคันคินกันเอาดีเวนี่พอยปัจจัยมีใครรู้เวดอลูกที่นี่เอ็งรู้เราจุงพ่อยันกันในครอบตัวจุปัจจัยนี้เป็นอะไรกันไม่ได้เลยกันมินิสเตอร์แต่เอ็งรู้เราชวนกันออฟฟิศอะไรกันการสุรการถกเถียงเอ็งรู้ละบังลุยช่วยนาราฟิมช่วยละมึงพอฟิมมันนี่ชุดชุดเจ็ดพีเอ็มมินกันตัวมันนี่วันนี้เฮียนนั่งเล่นกับเฮียนเฮจาวรำรู้เรื่องแล้วข้าวดังลำปังดังลำตัวเฮียนที่ตีเทียนพ่อยมอตักกันนี่ชุดชุดกันวอดขัดทีนี่กันวอดขัดมังเฮียนเจ้ารำกันผู้พิการเฮียนดังลำโดนวันนี้เฮียนเจ็ดพีเอ็มกันคมแต่เจ้าเขียนรับกันเสียมเทียวนิวเจอร์ดิพุยได้ชมแล้วกันมาหมดแล้วไหมจู่ว่าจนตุยกุมเบียร์ชูมาบาร์ตี้อะนี่นั่นเองเรานิวเจอร์ดิพุยจะพอวินิจฉัยกับชมดูนี่คอยตะกินเจ็ดพีเอ็มมินฟอดพุยเราเรามาเราเรียนดังลำกันละหูง่ายเราเจ็ดพีเอ็มกันเปลี่ยนตั้งเจ้าปัจจัยรำตุงดีกว่าเอร์มาเฮียนเจ็ดพีเอ็มเราสุรการเวนี่พอยน์ปัจจัยดูด้านที่นับรู้ว่าละกันด่าตัวเรนี่อะเรากันเรียตัวเจ้าปัจจัยเตะไม่ท้ายเตะเทียเตะนี่ดอนจู่จู่กันวีไอพีตัวเจ้าวันนี้จะพิมพ์กันข้อมติยันมาดิมาเชียนนั่นเองมาดิพงพุยมาไงนะดาบวะมีดังเท่าองค์บอลสักตัววันนี้ยันมาดิพกันอินหลันอะไรหมดเลยวันนี้ก็สวมดูเจ้านี่จะพิมพ์อุณาดูตัดเดือด
ฮรัมตาเลียนตีเทกันในกันตีต่อฟ้ากันตีเทกันลั่นเฮตูรอมมาดิมาเชียนนั่นเองดูอันนั้นเทโลฮิอันรัมราอูเรล่ากัลปุยกูจุมินเพนาชวนปฏิญาณมัลสวัตตัมตะกันตาลินเปียงกันลงสุรการเวนิพอยน์มาลีอินดามาสลวินกันเชลมเตะกันเชียนเตะมิเรเทย์โจกเตะชุมเชียโจกเตะเบย์ทายเตหีดารมาสากันชุดทีร์ตัวนี้จุดจุดปฏิญาณแล้วรำตุนดินตัวอันนี้เฮเลียเฮียนกันดำชูหุ่นตัวเตียเฮียนปะเทียนรำกันตุ้งดิ้งเทียนชวนวานาปอตุ้งดิ้งลมดอนจู่จู่ไว้ในเฮียนเสร็จพีเอ็มส่งส่งอินกันทิ้งลุงอ่ะฟงอีละเฮรำเราเรียนกันทันไม่ตัวเฮียนมานี่อินปุ่มเปกินทะเลง่ายตะกินไว้ในกันที่เทียบักปะเทียนอจวงตีริงจุงอินเกยเปนี่ล่ะเวเนเจ็ดพีเอ็มทิลลุงละผู้เวรเอาเจ็ดพีเอ็มกัลพุงทาร์ตุลิซีและเขเวรเอาเจ็ดพอฮิลเขเจรินจากตะกมาละจุงอินเกยอีเปียนเจลังโอเจ็ดพีเอ็มเล่กัลพุงทาร์มีผู้สุรการวุลเจโรเซโรเบ